কিতা বেটা ফটিক? ইনো কিতা করস? জলিল চা। হ্যাঁ? কিচ্ছু নায়, ভালা লাগে না রে বা, দেশো ভালা আছলাম। কিতা অইছে, কছাইন? লন্ডন আইয়া জানো মনো কুনতা তো যেন শান্তি দিতাম পারি না। প্রবলেম কিতা? প্রবলেম রে বো, কাম থাকি আইছি। ইনো তো তুমি জানো, কামো নানান ধরনর প্রেশার, একই ফেস রেগুলার দেখা লাগে, একই মানুষগুলার কেটকেটি, কেটকেটি, কেটকেটি হুনতে হুনতে মন মেজাজ ভালা থাকে না। আমি সুরতুনরে, বুঝছো নি? সুরতুনরে না নি? এই সুরতুন, সুরতুন খালি কিতা করস? কস না কিতা অইছে সুরতুন? না বা, আমার ওয়াইফর কথা কইরাম, সুরতুনরে আমি রাগর বশত না নি, থাবা একটা মারি দিছলাম। হুঙ্গা বেয়াকুফর বাচ্চা। অউ দেশো first world country, লন্ডনর লাগা দেশো থাকস, আর তুই তোর ওয়াইফরে মারস কিলা রে? ইটা মারার আইন আছে নি? না বা, আমি ঘুরাইলিছলাম তো, ঘুরাইলিছি। আমি কইছি কিতা জানো নি? আমি কইছি অখান, যখন জিকাইছে, "তুমি আমারে চড় মারলায় কেনে?" আমি কইছি, "দেখো, সুরতুন, তুমারে আমি খুব ভালা পাই, আর যে যারে বেশি ভালা পায়, এ তারে অত মারতো পারে।" আচ্ছা, আচ্ছা। আমার হড়িও আইছইন লগে হাইয়া, তারা পয়লা আমারে চার্জ করছিলা, বাদে কইন, "না, ঠিক আছে, দামান বেটায় তুমারে ম্যানেজ করিলিছইন যখন, ঠিক আছে।" বাদে জানো নি রে বো, আমার হড়ির সামনে সুরতুনে আমারে তিনটা লাত মারছে, দুইটা ঘুষি মারছে। মারিয়া বাদে কয় কিতা, কয়, "তাইন আমারে খুব বেশি ভালোবাসইন। ও ভালোবাসইন, ভালোবাসি আমারে তিনটা লাত মারছে আর দুইটা কিল মারছে।" এই তুমরা তো দেখি বে, তুই বা তোর ফ্যামিলি, তোর ওয়াইফ, তোর হড়ি, ইতা হকলটি পাগলর গোষ্ঠী বে। পাগলর গোষ্ঠী তুমরা। তুই তাইরে মারছস, তোরে তাই মারে কিলা, মারিয়া আবার কর কিতা যে তোরে ভালোবাসে এর লাগি মারছে। ইটা তো অইলো গিয়া তাই তোর গেছে প্রতিশোধ নিছে, ইটা বুঝছত নি? তোরে অউ যেন একটা টেকনিক ইউজ করিয়া তোরে সাইজ করছে। সরো, কিলা রে বা ফটিক, তোরে আমি বুঝাইতাম ক। আর অউ রাস্তাঘাটে উবাইয়া হনো কান্দে, হনো কান্দে, হনো চিন্তা করে, কেনে, কেনে? ও জলিল চা, হুনো। একটা মারি দিছলাম। মারিয়া তো বা আমি ম্যানেজ করিলিছি, কইছি যা। তাইও টেকনিক ইউজ করিয়া তুমারে গেছি দিছে, তুমারে তিনটা লাত দিছে, একটা ঘুষি দিছে, ইটা তো টেকনিক ইউজ করিয়া দিছে। তাই হ্যাঁ, দেশি ফুড়ি মনে করছে যে তুমারে এমনে মারতা, তুমারে এমনে মারিয়া কর কিতা, তুমারে ভালোবাসে এর লাগি মারছে। যে ভালো মারছে, যেন লাত দিছে তুমারে। না, আমি চিন্তা করছি কিতা জানো নি? আমি আয়ারল্যান্ড যাইমুগি, লন্ডন আর থাকতাম নায়। কারণ ই লাত ঘুষি কিল খাইয়া আমি 5 বছরেও লিগেল অইবার রাস্তা নাই। ও ভাই, হুন ভাই, হুন, পাগলামি করিস না, আয়ারল্যান্ড আর বায়ারল্যান্ড মারাইস না আমার সামনে। ইতা বউত বেটাইন্তে লাত ঘুষি মুলকর ইতা খাইরা, কিন্তু কেউ ফুকাড়িয়া কইন না, বুঝছত নি? সব ই দুনিয়াত কেউ সুখী নায়, কেউ অইলো গিয়া হুন টেকার দুঃখী, কেউ অইলো প্রেমর দুঃখী, কেউ অইলো গিয়া সংসারর দুঃখী, কেউ অইলো গিয়া বিজনেসর দুঃখী। কত জাতর দুঃখের দুঃখী রে বাবা, বুঝতে না, ই আয়ারল্যান্ড বায়ারল্যান্ড যাইতে আর লাইফ আরো ধ্বংস অইবো। তাইরে ছাড়িয়া গেলে আরো বিপদো পড়বে। ও জলিল চা, হুনো। পাসপোর্ট বানাইছত নি? পাসপোর্ট তো আদৌ 5 বছর রোডে পাইমু কি না, 10 বছর অপেক্ষা করা লাগবো না, 15 বছর। আমার কথা না, আমার কথা না। আমি এখন চিন্তা করছি আয়ারল্যান্ড যাইমুগি গিয়া না নি, আয়ারল্যান্ড সরকারর গেছে হুনছি, অউ যে বড় আইল্যান্ড, অনো বুলে গিয়া ডাইরেক্ট সারেন্ডার করিলে তারা বাক্কা হোটেল মোটেল নিয়া 5 বছরে পাসপোর্ট দিলায়। আমি রে ও জলিল চা, অউ চিন্তা কররাম, আমি আর মনে করো সুরতুনর লগে আমি মাতমু রে। সুরতুনর লগে মাতমু রে, ইতা করিস না, বাদে পাসপোর্ট কইবে। তাই তো মারছে একটা, ইতা তোরে বাদে কইলিছে ভালোবাসার লাগি মারছে। ইতা বাদ দে। আমি বুঝিলিছি, আচ্ছা, ইটা আমি বুঝলাম কিতা অইছে, বা পাবলিকে বুঝের কিতা অইছে, বাট ইতা আর কইস না। ঘরর কথা বাইরে যেগু কয়, এগু অইলো গিয়া অদ্ভুত একটা পাগল। তুই আর একটা পাগল, ঘরর কথা বাইরে কইরে। ঘরর কথা বারে, তুমি আমার নিজর চাচা, বাপর বদলা চাচা, এই ও, তারাও হুনের, তারা মন করবো, জানিলিবো। দর্শক, আপনারা কিতা কইন, আইল্যান্ড যাইতাম গি নি, না সুরতুনর কিল মুড়কর অনো খাইতাম কত? ও, অনো খাও, খাইয়া লাল পাসপোর্ট বানাও। তুমার লাগি লাল পাসপোর্ট তাবিজ। আমি তো দর্শক অকলরে নু কইলিছি, তারা আপনারা যদি কমেন্টো কইন, লন্ডন থাকতাম, অইলে আমি জলিল চার কথায় থাকমু। আর আপনারা যদি কইন যে সুরতুনর ই কিল মুড়কর আমার খাওয়ার দরকার নাই, আয়ারল্যান্ড যাইতাম গিয়া, তে আমি যাইমুগি। কমেন্টো আপনারা আমরারে জানাইবা। জানাইন জানো, থাকার লাগি কইন জানো, আমি থাকার পক্ষে ভোট দিছি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আরে।